สวัสดีครับ ลุงดมเล่าเรื่องผี มื้อนี้รายงานตัวครับ มื้อนี้มารายงานตัวมาเว้าถึงคนที่เกิดในมื้อวันอังคาร ลุงดมขอมาเล่าดวงประจำวันในมุมความเชื่อและแนวคิดดีๆ เพื่อให้เป็นแนวทางในการใช้ชีวิตประจำวันของคนที่เกิดในวันอังคารนั่นเองครับ สำหรับเรื่องการงาน คนที่เกิดในวันอังคาร มื้อนี้เป็นมื้อที่ต้องใช้ความเด็ดขาดอย่างยิ่ง งานที่ค้าง งานที่ลังเล มีเกณฑ์ต้องตัดสินใจให้ชัดเจน ความเชื่อโบราณมองว่า คนที่เกิดวันอังคารเป็นวันแห่งพลังและความกล้า ถ้าเฮากล้าลงมือทำ สิ่งที่ติดขัดสิเริ่มขยับโตนั่นเอง เฮ็ดให้ทุกอย่างเริ่มสิดีขึ้น ข้อคิดดีๆ ครับ สำหรับคนที่เกิดในมื้อนี้ อย่าย้านความเปลี่ยนแปลง เพราะมันอาจสิพาเฮาไปสู่ทางที่ดีกว่าเดิม ทางด้านการเงิน สำหรับคนที่เกิดในมื้อนี้ มีเกณฑ์ได้เงินจากความขยัน หรือว่างานเสริม งานพิเศษ แต่ก็มีรายจ่ายเกี่ยวกับยานพาหนะ อุปกรณ์ทำงาน หรือว่าของจำเป็นนั่นเอง ความเชื่อของคนที่เกิดในวันอังคารครับ ถ้าเฮาจัดกระเป๋าสตางค์ให้เรียบร้อย สิซ่อยเรียกทรัพย์เข้ามาได้อย่างดีครับ ข้อคิดดีๆ สำหรับคนที่เกิดในมื้อนี้ ยิ่งขยัน ยิ่งมีทางได้เงินเพิ่มเติมหลายคัก สำหรับเรื่องความรัก สำหรับคนที่เกิดในมื้อนี้ คนที่มีคู่ มื้อนี้อารมณ์ร้อนขึ้นง่ายๆ ควรเว้ากันด้วยเหตุด้วยผลมากกว่าใช้อารมณ์ คนโสดมีเกณฑ์เจอคนที่นิสัยตรงกัน ตรงไปตรงมา อาจมาจากเรื่องงาน หรือว่าการเดินทางนั่นเอง ทางด้านความเชื่อของคนที่เกิดในวันอังคารครับ ถ้าเฮาลดทิฐิลงอีกนิดนึง ความรักสิเดินหน้าไปด้วยดีครับ แง่คิด ความคิดที่คิดบวกครับ ให้เฮาคิด กล้าทำในสิ่งที่ควรทำ ดีกว่ารอให้ทุกอย่างพร้อม เพราะว่าหลายครั้งโอกาสบ่ได้รอเฮาอยู่เสมอๆ ไปครับ เชื่อไว้เป็นแนวทาง ใช้สติเป็นหลัก ขอให้ทุกคนมีมื้อที่ดี โชคดี มีพลังบวก และพ้อกันมื้ออื่นครับ เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน สวัสดีครับ